আসসালামু আলাইকুম, welcome back to my channel Bangladeshi American blogger. আশা করি আপনারা যে যেখানো আছইন সব খুব খুব বেশি ভালা আছইন। আমিও আলহামদুলিল্লাহ আল্লাহর রহমতে অনেক বেশি ভালা আছি। তো আপনারা জানাইবা আপনারা কে কিলান আছইন, জানাইলে অনেক বেশি খুশি অইমু। তো আমি আবারও আমার একটা ডেইলি লাইফর ভিডিও লইয়া হাজির অইলাম। আশা করি আজকের ভিডিওটাও আপনার কাছে ভালা লাগবো বরাবরকার মতন। তো আজকে ভিডিও ফার্স্টে কই দিলাম, যারা এখনো আমার চ্যানেলটা সাবস্ক্রাইব করছেন না, please subscribe to my channel and also আমার ভিডিওগুলা দেখবা অ্যান্ড লাইক দিবা। লাইক দিতে কেউ কঞ্জুসি করবা না প্লিজ, because একটা ভিডিও এডিট করতে আমরার অনেক কষ্ট হয়। তো আশা করি সবে বুঝতে পারছেন। তো স্টার্ট করি আজকে ভিডিওটা। আসলে আজকে ভিডিওটা আমি like morning to night যেলা এভরিডে করি ইলা নায়, বা কোনো রেসিপিও শেয়ার করাম না। আজকে আমি আমার একটা ফেভারিট রেস্টুরেন্টো যাইরাম খাওয়ার লাগি। সো চিন্তা করলাম যে আমি মানে যাওয়ার আগ মুহূর্ত থাকি আমার ভিডিওটা স্টার্ট করি। হঠাৎ করি মনে অইলো, ওকে, আমি ইটা আলাদা করি একটা ভিডিও বানাইমু। তো আমার ফেভারিট রেস্টুরেন্টো যাইমু, আপনারারে লইয়া যাইমু। তো দেখতে থাকউক্কা আমি কই পর্যন্ত যাই আর কিতা কিতা খাই। So let's start. তো আমরার ইকানো আসলে আমেরিকাত লাইক সন্ধ্যা অই যায় 4:30 ওলা টাইমো, পুরা অন্ধকার অই যায়। তো আমরা বারোইছলাম আর কি লাইক 3টার দিকে, বাট ড্রাইভ করিয়া লাইক কিছু ঘুরাঘুরি করার পরে আর কি অন্ধকার অই গেছে। তো এখন দেখতা পাররা লাইক আমেরিকার যেগুলা রেলওয়ে রাস্তা আছে, যে রাস্তাগুলার মধ্যে আমরা গাড়ি মানে চালাইয়া যাইতে অয় রোড দিয়া, তারা রেল আওয়ার আগে কিলা সাইন দেয় এন্ড কিলা তারা প্রসেস করে, আপনারা প্লিজ দেখতে থাকউক্কা। Like this amazing, বাংলাদেশর মতন না। আমি তো পুরা শকড। এটা আমি ফার্স্ট টাইম দেখছি, অনেকবারও দেখছি, বাট লাইক আমার ইউটিউবিং করার সময় লাইক এটা ফার্স্ট টাইম আইছে আমার চকুর সামনে, ওটার লাগি আমি আপনারার লাগি রেকর্ড করছি। This way, right? আশা করি যারা বাংলাদেশ থাকি আমার ভিডিওগুলা দেখইন, তারা দেখলে হয়তো বা কিছুটা ভালা লাগতো পারে, কারণ বাংলাদেশো ইলা কোনো সাইন দেয় না। তারা দেশো এত অ্যাক্সিডেন্ট হয়, এত দুর্ঘটনা ঘটে, আসলে খারাপ লাগে। বাট আমার ই জিনিসটা দেখে অত ভালা লাগলো, কারণ আমরা মাত্র লাইক যে সময় আমরা এই রাস্তাত আই, তখন মাত্র আমরা রেড লাইটো আছলাম, দেন মেবি 1 মিনিট গেছে, তারা আবার রেড লাইট দিলাইছে, বিকজ হঠাৎ করে like train R, that's why এটা ইমার্জেন্সি ভাবে তারা ব্লক করছে রোডটা। বাট এটা কিন্তু লাইক বাংলাদেশো করে না, এত লাগি এত বেশি দুর্ঘটনা হয়। তো শেষ মুহূর্তে লাইক আমরা আইছি আমরার কাঙ্ক্ষিত রেস্টুরেন্টো খাওয়ার লাগি। তো চলউক্কা আমার লগে রেস্টুরেন্টর ভিতরটাও থুড়া ঘুরিয়া দেখি। সব থাকি মজার বিষয় অইলো, যে সময় তো আমরা গাড়িত আছলাম, তখন তো গাড়ির ভিতরে হিট আছে, ঠান্ডা বুঝা যায় না। তো গাড়ি থাকি নামার পরে এত বেশি ঠান্ডা লাগে, এত বেশি বাতাস দেয়, লাইক আপনারা সাউন্ড হুনলে বুঝতে পারবা, এগুলা অইলো লাইক বাতাস। আমি ই রেস্টুরেন্টর ডোরটা মেবি অনেকবার টান দেই, বাতাসে আমারে টানিয়া লইয়া যায় গিয়া, লাইক এত বেশি ঠান্ডা আর এত বেশি বাতাস দেয়, ও মাই গড। তো শেষ মুহূর্তে আমি রেস্টুরেন্টর ভিতরে ঢুকতে পারলাম। তো এখন আমি খানি অর্ডার করমু, খানি অর্ডার করিয়া দেন খাওয়া দাওয়া করমু। তো আমি আইছি আজকে নান্দুস মানে রেস্টুরেন্টো peri peri chicken খাওয়ার লাগি। আর আমার পেরি পেরি চিকেনটা এত বেশি ফেভারিট, এত বেশি ভালা লাগে। আর এটা আমরার বাসা থাকি only like 15 minute লাগে ড্রাইভ করি আইতে। তো আমি রেস্টুরেন্টর ভিতরটাও কিছু আপনারার লাগি ভিডিও করলাম, বিকজ এটা আমার অনেক ফেভারিট একটা রেস্টুরেন্ট, আমার খুব ভালা লাগে। তো আশা করি আপনারা এনজয় করবা আমার ভিডিওটা আজকের। ভালা লাগলে অবশ্যই একটা লাইক দিবা, কমেন্ট করবা এন্ড সাবস্ক্রাইব করবা, আপনারার ফ্রেন্ডস এন্ড ফ্যামিলির সাথে শেয়ার করবা। তো এখন আমি খাওয়া দাওয়া করমু, তো আপনারা আমার লগেও থাকউক্কা আর আমার ভিডিওটা এনজয় করউক্কা। তো ই রেস্টুরেন্টর নিয়ম অইলো, ফার্স্টে যাওয়ার পরে লাইক তুমি খানি চুজ করতে অইবো, চুজ করিয়া, অর্ডার করিয়া, টেকা পে করিয়া, দেন তারা একটা নাম্বার দিবো, ও নাম্বার নিয়া তুমার টেবুলো বইবায়। তো তারপর তারা খানি একে দিবো। তো তারা ইখানো লাইক তুমি টিপসও দিতে অইবো, তুমার ইচ্ছা অইলে দিতে পারো বা না, বাট যে সময় তুমি টেকা পে করবায়, ওই সময় তুমার কার্ডর মাধ্যমে তুমি টিপসও দিলাইবায়। তো দেখতা পাররা ইখানোর ই রেস্টুরেন্টর ভিতরে ডেকোরেশনগুলা অনেক সুন্দর ডেকোরেশন, ভালা লাগে, অনেক কোয়াইট। এন্ড এই এরিয়াটাও অনেক সুন্দর, যে এরিয়াত খাওয়াত আইছি। সো তার লাইটিংগুলা আমার অনেক অনেক ভালা লাগে। তো আমি কুনু সময় ভিডিও করা অয় না ইলা, তো আজকে ভিডিও করলাম, বিকজ আজকে আমি ভিডিও করার লাগিও আইছি এন্ড খাওয়ার লাগি আইছি, ডিনার খাওয়ার লাগি, ডিনার করার লাগি। এখন আমার ফেভারিট ফুডগুলা আমার সামনে হাজির অই গেছে। এখন আমি এগুলা খাওয়া দাওয়া করমু এন্ড এনজয় করমু। আমি অনেক বেশি ভালা পাই। এন্ড অলসো এই পেরি পেরি চিকেনর মধ্যে লাইক আসলে অনেক ঝাল থাকে, তো আমি সবসময় কিতা করি, মিডিয়াম যে স্পাইস ওটা আমি ইউজ করি, লাইক ওটা আমি চাই তারার কাছে। তো তারা আমারে মিডিয়াম স্পাইস দেয়, অতার লাগি আমার কাছে অত বেশি ঝাল লাগে না, বাট ঝাল লাগে, অনেক ঝাল লাগে কিন্তু। তো এটা একটা স্পেশাল চিকেন কওয়া যায় আমার কাছে মনে হয়। তো অনেক মজা করি খাইরাম আর এনজয় কররাম, আশা করি আপনারাও এনজয় কররা। তো আজকে ভিডিওটা আমার কিলা লাগলো অবশ্যই আমারে জানাইবা আমার কমেন্ট বক্সো, আপনারার কমেন্ট পড়তে আমার খুব বেশি ভালা লাগে। তো যারা আমারে মন থাকি, দিল থাকি সাপোর্ট কররা, তারার লাগি অনেক অনেক দোয়া এন্ড ভালোবাসা আমার অন্তর থাকি। আশা করি আপনারা সব সময় আমারে সাপোর্ট করবা, আমার পাশে থাকবা। তো আজকের মতো আমি আর না মাতি, আমার খাওয়া দাওয়া আপনারা এনজয় করউক্কা। আশা করি আপনারার কাছে বাদ লাগতো নায়। সো আল্লাহ হাফিজ, take care all, আসসালামু আলাইকুম। আর হ্যাঁ, আমার ভিডিওটা শেষ পর্যন্ত দেখবা please, no skip, আপনারা স্কিপ করবা না প্লিজ, ফুল দেখবা ভিডিওটা। আল্লাহ হাফিজ, টেক কেয়ার।